গরু বেচিয়া দিব না, ক্ষুদ্র ঋণ লইয়া লইব না, কিস্তি লইয়া না, লোন লইয়া দিব, ইটা তার ফুড়ির বাপর ব্যাপার। আমি ফুয়া জন্ম দিছি, ফুয়া ফালছি, ইয়ে করছি, আমি দামান্দর বাপ। ও বিয়াই সাব, আপনার মেয়ে আমার ছেলের বউ, বউ বানাইয়া আনছি, আমার তো একটা মান সম্মান আছে না? আমি লন্ডনর কাউন্সিলর, মেয়র, কমিউনিটির হাই লেভেলর মানষর লগে চলি। আমার ইফতারিটা এবার একটু জুইত করি দিবা, একটু বড় করিয়া। ভাই, অউ যেন কইরা ইফতারি, এমনুরা ভাই আমি কত ঋণে ফিনে আছি, আর ফুড়ি বিয়া দিলাম, আর তুমি তো খাবাইতায় তুমার কাউন্সিলর, তুমি তুমার খাবাইলাও না কেনে, নাম করতায় তুমি, আমারে দিরে ভাই, কিতা যায় তুমি নাম করতায়? বিয়াই সাব, বুঝলা না আপনে। তৌফিক আমার আছে, আমি খাবাইলিতাম পারমু কয়েক হাজার পাউন্ড খরচ করার মতো যোগ্যতা আমরা রাখি, কিন্তু আমার তো এটা নিজর একটা তৃপ্তি লাগতে অইবো। আমার বিয়াইর বাড়ি থাকি আইছে বালা বালা বড় বড় ইফতারি। আপনে ল্যাম্ব আস্তা আস্তা এক চাইর পাঁচটা অর্ডার দিলাইতা, ইটা কয় পয়সা যায় আর কয় পাউন্ড যাইবো? আর ইটা অউ হল একটা, আচ্ছা, হলর পয়সা 50% আমি দিলাইমু। হুনইন, আমার মান ইজ্জতর একটা ব্যাপার আছে বিয়াই সাব। আপনে এক কাম করবা, ইনো আপনারও ইজ্জত বাড়বো, ইজ্জত বাড়বো। যে ফেসবুকর টেলিভিশন একটা বাড়াইছে, মানে ফেসবুকর একটা সাংবাদিক, এরা দুই চাইরজনরে আনিয়া মোটামুটি একটু কাভারেজ ভালা অইবো, দেশ বিদেশে এটা আপনারও ফুটানি অইবো। হুনউক্কা বিয়াই সাব, অউ বিয়ার সময়ও আপনে বুঝছইন নি, অতা কইয়া আমার প্রায় 40-50 হাজার পাউন্ড ঋণ করাইছইন। আমি অখন পর্যন্ত অউ ঋণটাও মারতা পারছি না। আল্লাহ। আপনার কাউন্সিলর, আমি এরার ইফতার করতে পারি, ইটা কুন হাদিসো আছে? আপনে বিয়ার সময় মাত অখন আনছে, বিয়া একটা দিছইন, কত জকজমক করিয়া অইছে, মানষে অখনো মাতে, ফটিক লন্ডনীর ফুয়ায় বিয়া করছে, আলতু লন্ডনীর হুড়ি, ইস্ট লন্ডনো ইটার একটা গৌরব থাকি যিবো আপনার। কিতা বুঝইন? বিয়াই সাব, ইটা ঠিক করউক্কা, ঋণদার কিতা, ওভারড্রাফট নি না লোন না মর্গেজ কিতা? ইটা তো ধরউক্কা আইবো যাইবো, এই দেশো 10-20 হাজার পাউন্ড ওভারড্রাফট আর লোন ইটা মর্গেজ থাকেই মানষর। ভাই সাব, হুনউক্কা, ইফতার আমি আমার তৌফিক অনুযায়ী আমি লই আইমু, আপনার ফ্যামিলি, আমার ফ্যামিলি বইয়া খাইবা। আমি ভাই আপনার ই যে নাম কামরও ভাই আমি নায়, আমি আল্লাহ আল্লাহ মানুষ, আমি আল্লাহ আল্লাহ করতাম, আমি ইতা পাপের ভাবিত নায়। যদি পয়সা দুইটা দোলা করতা পারি, আমি তো কইলে দেশো গরিব একজনরে পয়সা দুইটা দিমু। আপনারে কেনে খাবাইতাম, আর ইখান কাউন্সিলর অনুসারে আমি কেনে আর মেয়ররে খাবাইতাম, আমি ভাই ইতা পারতাম নায় ভাই। বিয়াই সাব, আপনার মানসিকতা আমি বুঝিয়ার না কিতা অইছে। ইনো সম্মানী মানুষ অকলরে ডাকমু, লগে পলিটিশিয়ানরা আইবো, তারার নেতৃবৃন্দ, নেতার লগে 4-5-10 জন আইবো, ফটিক লন্ডনীর একটা নাম অইবো যে ফটিক লন্ডনীর ফুয়ার হউর বাড়ি থাকিয়া ইফতারি আইছে। আপনে তো ইতা ঠিক না বিয়াই সাব, আপনে ম্যানেজ করউক্কা। আর নাইলে ভাই আমি মুখ দেখাইতাম পারতাম না, আমরার ইষ্টি গুষ্টি বড়, ইতা হউ আমার চাচা ঘরর ভাইয়াইন্তর, ইতা হউ হল টল রিজার্ভ করি একটা ইফতার পার্টি করবো এবার। আপনে ইতা কইলে অইতো নায়। ভাই সাব, আমার তৌফিক নাই ভাই, আমি পারতাম নায়। আমি ইফতার উফতার করাইতে পারতাম নায়। আর ইতা কুনু হাদিসও নাই যে আমার ফুড়ি বিয়া দিছি, আমি অনে তুমার অনো আরো ইফতার বানাইলাম, আমি ইতা পারতাম নায় ভাই সাব। আচ্ছা, হাদিস কুরআন দিয়া তো হকলতা চলে নি, হাদিস কুরআনো তো কতটাও নাই। না। সমাজ বলিয়া কথা, সমাজে অখন ইতা ছাড়া তো মানে না। চিন্তা নেই। সমাজ কিতা কেনে? ইতা সমাজে ইতা কিতা করতো? হ্যাঁ, ইতা যে ইতা অইলো গি অপসংস্কৃতি ইখানরে কয়। ইতা আপনারা বন্ধ করউক্কা। ও কিতা কইলা? অপসংস্কৃতি কিলা লাগানো? আমরা সংস্কৃতির লগে অখন আইছি। না, ইতা নায়। ইতা অইলো গি আপনারা একটা ফ্যাশন বানাইলিছইন, ফুড়ির বাড়ি থাকি, কিতা, বিয়াইর বাড়ি থাকি ইফতার আইতো, ফুড়ির বড় ইফতার, মানুষ খাবাইতা, আপনার নাম করতা, আপনে আপনার পয়সা খরচ করি খাবাইতা, আমি কেনে আপনারে খাবাইতাম ইফতারি? মনে বুঝে না, আর নাইলে তো আমিও দিলাইলাম নে খরচ, মনে বুঝে না, বিয়াইর বাড়ি তে আর কাম করিলাইন না নে ভাই সাব। ওই তে আর আমি তো আমার ফুড়িরে অত বছর ফাললাম, 18-20 বছর ফাললাম, কত পয়সা খরচ করিয়া ফালছি, মায়া করিয়া ফালছি। অনে ওটারে উল্টানি যায় না নি? আপনার ফুয়া, আপনার মানে দামান্দর বাড়ি থাকি ফুড়ির বাড়ি ইফতারি আইতো। আর আমি তো অত বছর খাবাইলাম, আমার ফুড়ি বড় করলাম, অনে অমলা নিয়ম করউক্কা, আমরা খাইতাম। আমার ফুড়িরে অনো দিলাম, আপনার অনো অমলা নিয়ম অইতো। ইটা অবশ্য মন্দ কইছইন না, কিন্তু ইটা তো আমরার সমাজো ই ধারানো চলে না, আমি সমাজর উল্টা যাইমু কিলা? ভাই, আপনে আপনার সমাজ যদি করতা চাইন, সমাজরে দেখাইতা চাইন, আপনে আপনার দেখাউক্কা ভাই, আপনে বড় লোক মানুষ, আমার ই তৌফিক উফিক নাই। ও ভাই সাব, আপনে বক্কা সময় থাকি আমরার মাত কথা হুনরা রে ভাই। আমরা বিয়াই বিয়াই দুইজন, বুঝছইন নি? তান মেয়ে আমার ছেলেরে বিয়া করাইয়া ঘরো নিছি আর কি। আচ্ছা। আমার বিয়াই, একটু কইন যে সমাজরে কিলা বুঝাইমু, একটা বড় ইফতার পার্টি চাইরাম দিতাম, ইস্ট লন্ডনর, নর্থ লন্ডনর, ওয়েস্ট লন্ডনর মেয়র, কাউন্সিলর সবরে ইনভাইট করমু, একটা বড় ইফতার পার্টি করতাম। আমার একটা নাম আছে। ও, ফটিক লন্ডনী, তুমি তো রে বা একজন সামাজিক মানুষ। ইয়েস। নে, আর বেটার তৌফিক আনমান তো দিতে অইবো। আর অউ জাগার মাঝে যেন অত বড় ইফতারি করাইতায়, তুমি কামাইতায়, দেশর কাউন্সিলর, তুমার নাম অইতো। হে বেটায়, আমি সব মাত হুনরাম, দিন কইরা বিয়া গাইছে। এর মাঝে, তুমার মাঝে কিতা এটা বিবেক নাই নি? অউটা কইরা তো তুমরা দেশর মানুষও নষ্ট কররায়। আইজকাল গরিবর বাড়িত যাইতো পারে না, বিয়া শাদি জলইয়া গরু বেচিয়াও দিতে অয়, অলা জুলুম কররায়। ইটা তো আমরা হিকাইরায়। ও ভাই সাহেব, গরু বেচিয়া দিবো না, ক্ষুদ্র ঋণ লইয়া লইবো না, কিস্তি লইয়া না, লোন লইয়া দিবো, ইটা তার ফুড়ির বাপর ব্যাপার। আমি ফুয়া জন্ম দিছি, ফুয়া ফালছি, ফুয়া ইয়ে করছি, আমি দামান্দর বাপ। আপনারা ইটা কিতা মাতরা, আমি কুন্তাউ বুঝরাম না। দূর। না, না, তুমরা সমাজ উল্টাইলিরায় তো। আচ্ছা, হুনউক্কা ভাই, অউ যেমন আমার ভাই আরো জন আছইন, আমি কই, বিয়াই, হুনউক্কা। আমার ফুড়িরে লইয়া আমি 20টা বছর ইফতার করছি। হ্যাঁ। করছি না নি? করছইন। আমার অনো, আমার জানে কান্দে। ই তো আপনার ফুড়ি লইয়া করছইন আপনি। আমার জানে কান্দে যে আমি যে সময় ইফতারো বই, আমার ফুড়িটারে লই ছাড়া খাইরাম। বুঝছইন নি? আমার তৌফিক অনুযায়ী, আমার নিয়ম অইলো গিয়া, অউ যে আমার ফুড়িটা, আমি যতটুকু পারি ইফতার লইয়া, আমার ফুড়িরে সামনে লইয়া, আমার অখান আমার আশা আছিল, ফুড়ির আমার সামনে থাকলো, আমি যতটুকু পারি ইফতার লইয়া গেলাম, ফুড়ি আর আমি বইয়া, আপনারারে বইয়া লইয়া খাইলাম। আর আপনারা যে অপরদিন আরম্ভ করছইন, যেতা আরম্ভ করছইন ভাই, আমার তো দেখা যায়, আমার যে হুরু হুরু ঘর এখান আছে, ঘরখান বেচা লাগবো। আপনারা আসলে মানুষর ইমোশন লইয়া খেলরা। সমাজ লইয়া চলা এক বিয়াই সাব, সমাজ লইয়া মানষে দাম দিতো নায় আপনারে। সমাজ লইয়া চলাই কউক্কা। আমি মরা আমার দুঃখে অতটা বছর আমার ফুড়িরে লইয়া খাইছি ইফতার। আজকে 2টা বছর ধরি আমি আমার ফুড়িরে লইয়া ইফতার খাইতাম পারলাম না। আর আজকে আপনারে আমি ইফতার খাওয়াইতাম, আমার জানে কান্দে না নি। ও পয়লা দেখিয়া কুটুমিতা করতে বিশ্বাস করো না, লুবি মানুষ ভাই, তো তখন আমি ইফতারো বই, আমার কইলজা নাই, আমার ফাটি যায়, আমার ফুড়ি নাই। কান্দো না, কান্দো না, কিচ্ছু করার নাই। আমার ফুড়ি আমার কান্দাত বইয়া কতদিন ইফতার করতো। জানি তো। আমি তো ইফতার লইয়া যাইমু। ইটা হুনলাম আমি মাতটা, এই বেটার মাঝে ইটা লুবি মানুষ। ইটা বাদ মাইনষর লগে আমি কুটুমিতা করিলছি ভাইসাব। তে তুমি দেখিয়া করতে আছলায় না নি কুটুমিতা? ইফতার মাইনষে করে। ইফতার করায়, ঠিক আছে, আমার যতক্ষণ তৌফিক আছে, আমি তো লইয়া যাইতাম। ও তো বাদ মানুষ ভাইসাব আমি।